만성 기침을 해결하려면 각각의 체질을 잘 분석해서 그 체질에 맞는 치료를 하는 것이 중요합니다. 소음이는 감기약이나 항생제로 속이 불편한 경우가 많은데 속을 따뜻하게 하면서 선천적으로 약한 위장 기능을 향상시켜주는 치료를 하고, 소양이는 열이 많은 체질로 이 열로 인해서 호흡기가 쉽게 건조해지기 때문에 진액이 잘 생성되게 하는 치료가 중요합니다. 태음인은 선천적으로 폐 기능이 약하기 때문에 폐 기능을 강화하는 치료를 해서 쌓여있는 담을 풀어줘야 합니다.